హాయ్ అండి, వెల్కమ్ టు సింహర్ విల్లు ఛానల్. ఎలా ఉన్నారు అందరూ? ఈరోజు చిన్న చిన్న చిట్కాలతో మీ ముందుకు మీ సత్య. దోశలు బాగా రావాలన్నా, క్రిస్పీగా ఉండాలన్నా సగ్గు బియ్యాన్ని నానబెట్టి పొడి చేసి వేసుకున్నా బాగుంటాయండి. బియ్యం ఆడేటప్పుడు వేసుకున్నా చాలా స్మూత్గా వస్తాయి. పిండి పొంగిపోకుండా ఉండడానికి 2 తమలపాకులు పైన వేస్తే పిండి అయితే పొంగిపోదండి. చారు మరిగేటప్పుడు మెంతులు వేసి చేస్తే చాలా టేస్ట్ వస్తుందండి. అప్పడాలను ఎండలో పెట్టి వేయించే ముందు ఇలా వేడి మీద పెట్టి వేయించినా బాగా పొంగుతాయండి. రైస్లో కొంచెం ఆయిల్ వేస్తే బాగా పొడి పొడిగా వస్తుంది. రైస్ కూడా కుక్కర్లో లాగే